ลงมาแหม คันสิกินฮะ เอ้า ใจยังบ่กล้าพี่น้อง แล่นลงมาส่องเบิ่งเฮาซื่อ เริ่มแล้ว เริ่มสงสัยแล้ว เริ่มไว้ใจ คนออกมาหลายนำพี่น้อง มันก็เลยย้าน บ่นั่งเล่นนำเฮาซั่น เออ เอาอาหารไปถมไว้ แต่ปกติแล้วถ้าเกิดเพิ่นไปถมไว้แนวนี้ เพิ่นจะแล่นมาขอใหม่เด้พี่น้อง เอ้ย ไปเฮ็ดหยังอยู่เงาไม้ แฮงสีนั่นซั่น จะไปหลีอยู่แนวนั้น เพียงใดเขาสิเห็นเจ้า อันนี้ ใจยังบ่กล้า ยังขี้ย้าน พูดออกพูดเข้าอยู่พี่น้อง ใจบ่กล้า แม่นเจ้าตุ้ยนุ้ยอยู่บ่ได้กินเด้อเจ้า เจ้าตุ้ยนุ้ยเอาไปกินเบิดแล้วเนี่ย บ่เห็นเจ้าตุ้ยนุ้ยครับมื้อนี้ บ่รู้เพิ่นไปไส ผมเลาะลงไปเล่นสองรอบแล้ว แต่ว่าบ่เห็น คนออกมาเล่นหลายนะพี่น้อง บางหนึ่ง กระรอกน้อยก็เลยขี้ย้าน กระรอกน้อย ขึ้นอยู่ด้านบนเบิดครับ ก็เป็นธรรมดาครับ อากาศดี คนก็เริ่มออกมา กระรอกน้อยก็เลยบ่ค่อยนั่น เพราะว่าเพิ่นยังบ่ชินพี่น้อง ต้องรออีกสักระยะหนึ่ง ให้ทุกสิ่งทุกอย่างลงตัว กระรอกน้อยเพิ่นก็ชินไปเองครับ คนออกมาเล่นทุกมื้อทุกมื้อต่อไป ยิ่งเป็นช่วงเสาร์อาทิตย์ คนหลายๆ เดี๋ยวเพิ่นก็ชินไปเองครับ พบปะผู้คนทุกมื้อทุกมื้อก็เกิดความเคยชิน แล้วก็เฮ็ดให้เขาอยู่นำคนเฮาได้แบบกลมกลืนนะพี่น้อง ช่วงนี้ก็ต้องนำจับภาพเป็นค่อนข้างลำบากหน่อยหนึ่งครับ ไปเลย เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ